หาหน่อไม้ก็ย้านแบบนี้ได้นี่นะ งูเขียว นอนกวดอยู่ เฮ้ย ออกมาตากแดด ออกมาตากแดดอยู่นะ คันเห็นมันก่อนไคอยู่ดอก ยันบ่เห็นนี่ติย่างเข้าไป เอ้ย ระมัดระวังเด้อพี่น้องเอ้ย บ่ฮู้ว่าจะมีพิษหรือบ่ งูเขียวตัวนี้ ยืนรอก่อน จักหน่อยป้าใหญ่เพิ่นย่างมานำหลัง นี่ ถ้างูบ่มีพิษก็ยังไคแน่ สำหรับลุงใหญ่นี่ โอ้ย มีบ่มีก็บ่ได้สนใจเด้ หนีอย่างเดียว ย้าน ขึ้นชื่อว่าเป็นตัวงูนี่ย้านนะ เฮ้ย อย่ามาทางนี้เด้อ งูเขียวเด้อ ฮะ งูเขียว งูเขียว เออ เอ้า อยู่กับกอไผ่น่ะ เฮ้ย น่ะ เอ้า เขาว่าสิหายก่อนนั่น เอากอไม้จะไผ่ได้น่ะ อีดอก โอ้ย